హలో ఫ్రెండ్స్, కియా మ్యానుఫ్యాక్చరర్ 2024 యొక్క చివరి లాంచ్కి రెడీ అవుతున్నారు. కొరియన్ ఆటోమోటివ్ జైంట్ అయిన ఈ యొక్క కియా మ్యానుఫ్యాక్చర్ చూసుకుంటే సబ్ 4 మీటర్ కాంపాక్ట్ ఎస్యూవీ స్పేస్లో ఈ యొక్క కియా సిరోస్ను లాంచ్ చేసుకోబోతున్నారు. ఈ యొక్క కార్ చూసుకుంటే ప్రస్తుతం కియా సోనెట్ మరియు సెల్టాస్కు మధ్యలో ఈ యొక్క కార్ను వీళ్ళు ప్లేస్ చేయబోతున్నారు. డిసెంబర్ 19వ తేదీన అఫీషియల్గా ఈ యొక్క కార్ను వీళ్ళు లాంచ్ చేసుకోబోతున్నారు. లాంచ్కు ముందుగానే చూసుకుంటే అనేక టీజర్స్ మరియు ఇమేజెస్ ద్వారా కన్ఫర్మ్ చేసుకున్నారు. ఇంతవరకు మనకు అవైలబుల్లో ఉండే ఈ యొక్క కియా సిరోస్ గురించిన ఫుల్ ఇన్ఫర్మేషన్ ఈ వీడియోలో చూడబోతున్నాము. ఇలాంటి రెగ్యులర్ అయిన కార్ అప్డేట్స్ పొందడానికి మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, పక్కన బెల్ ఐకాన్ టచ్ చేయండి. అప్పుడు నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ ద్వారా నోటిఫై అవుతుంది. మొట్టమొదటిగా ఈ యొక్క కియా సిరోస్ యొక్క ప్లాట్ఫామ్ మరియు డైమెన్షన్ గురించి చూద్దాము. ఈ యొక్క కార్ను వీళ్ళు ఇతర కియా కార్ లాగా లేకుండా ప్రత్యేకంగా ఆల్ న్యూ ప్లాట్ఫామ్లోనే వీళ్ళు రూపొందిస్తున్నారు. ఎందుకంటే ఇంటర్నల్ కంబషన్ ఇంజిన్ మరియు ఎలక్ట్రికల్ పవర్ ట్రైన్స్ను ఒకే ప్లాట్ఫామ్లో వీళ్ళు రూపొందించాలని మాడ్యులర్ ప్లాట్ఫామ్లో రూపొందిస్తున్నారు. సబ్ 4 మీటర్ కాంపాక్ట్ స్పేస్లోనే చూసుకుంటే చాలా టాలెస్ట్ బాయ్ డిజైన్తో స్టాండర్డ్గా తెలియాలని ఈ యొక్క కార్ను వీళ్ళు ప్రత్యేకంగా డిజైన్ చేసి ఉన్నారు. సబ్ 4 మీటర్ కాంపాక్ట్గా ఉన్నప్పటికీ దాని యొక్క హైట్ మరియు విడ్త్ను ఎక్కువ చేస్తే ఆ యొక్క కార్ చూసేదానికి ఎంత బాగా ఉంటుందో అనే దానికి నిదర్శనం చెప్పాలంటే మనం మహీంద్రా థార్ను చెప్పవచ్చు. ఇంతకు మహీంద్రా థార్ కూడా సబ్ 4 మీటర్ కాంపాక్ట్ ఎస్యూవీలో ఉన్నప్పటికీ ఆ యొక్క సెగ్మెంట్లో ఉండే ఇతర కార్లతో కంపేర్ చేసుకుంటే చాలా పెద్ద డైమెన్షన్లో కనిపిస్తుంది. ఇది మనకు చూసేదానికి చాలా మంచిగా స్టాండర్డ్ కూడా అవుతుంది. ఇదే ఫార్ములాని కియా సిరోస్ కూడా వీళ్ళు ఇక్కడ ఉపయోగించి ఉన్నారు. ఇంకా డిజైన్ పరంగా చూసుకుంటే ఇంతవరకు వీళ్ళు రివీల్ చేసిన టీజర్స్లో చూసుకుంటే ఈ యొక్క కార్ పెద్దగా కియా EV3 నుంచి ఇన్స్పైర్ చేసినట్టు అనిపిస్తుంది. ఫ్రంట్ ఎండ్లో చూసుకుంటే ఎల్ షేప్ LED ప్రొజెక్టర్ హెడ్ ల్యాంప్, ట్రయాంగులర్ షేప్ హౌసింగ్లో చూసుకుంటే 3 డిఫరెంట్ అయిన స్క్వేరిష్గా ఇస్తున్నారు. ఇంకా టైల్ ల్యాంప్ రోడ్ చూసుకుంటే మనకు రీసెంట్గా వస్తున్న అన్ని కార్లలో కనెక్టెడ్ LED టైల్ ల్యాంప్ ఇస్తున్నారు. కానీ ఇక్కడ చూసుకుంటే ఎల్ షేప్లో టైల్ ల్యాంప్స్ కూడా ఇచ్చి ఉన్నారు. ఈ కార్ యొక్క ప్రొపోర్షన్ చూసుకుంటే ఓవరాల్గా స్క్వేరిష్గా ఉండటంతో చంకీ అయిన బాడీ క్లాడింగ్ ఇస్తున్నారు. అందువల్ల చాలా మంచి రెగ్యుడైన కారుగా కనిపిస్తుంది. ఈ యొక్క కొత్త కియా సిరోస్ యొక్క ఇంటీరియర్ మరియు ఫీచర్స్ గురించి చూస్తుంటే ఈ కార్ యొక్క ప్రత్యేకతే ఈ కార్లో ఉండే ఫీచర్స్ అని మనం చెప్పవచ్చు. ఈ యొక్క కొత్త క్యాబిన్లో చూసుకుంటే ఇంతవరకు మనం కియా కార్లలో చూడని విధంగా 2 స్పోక్ స్టీరింగ్ వీల్ ఇస్తున్నారు. కియా లోగో సెంటర్ స్పేస్లో కనిపిస్తుంది. ఇంకా స్విచెస్ అండ్ నాబ్స్ చూసుకుంటే రెగ్యులర్ అయిన స్టీరింగ్ వీల్ ఉండేది కనిపించినప్పటికీ ఈ యొక్క కార్లో మల్టీ టైరెన్ మోడ్స్ ఉండడానికి చాలా అవకాశాలు ఉంటాయి. ఇది పెద్ద కార్లు లాంటి సెల్టాస్ లాంటి కార్లలో చూసుకుంటే వీళ్ళు ఆల్రెడీ ఇచ్చి ఉన్నారు. అంటే డిఫరెంట్ ట్రాక్షన్ మోడ్స్లో ఇస్తారు. సెల్టాస్లో ఈ సిస్టంలో చూసుకుంటే మడ్, స్నో, వెట్, శాండ్ అని డిఫరెంట్ అయిన టెరైన్ మోడ్స్లో ఇక్కడ ఇచ్చి ఉంటారు. ఇంకా ఇప్పుడు చూసుకునే సబ్ 4 మీటర్ కాంపాక్ట్ స్పేస్లోనే ఇలాంటి టెరైన్ మోడ్స్ ఇవ్వడం అనేది ప్రత్యేకంగా మనం చూడవచ్చు. పుష్ టు స్టార్ట్ బటన్, పార్కింగ్ సెన్సార్స్ రియర్ అండ్ ఫ్రంట్ మరియు 360 డిగ్రీ కెమెరా, 10.25 ఇంచ్ డిజిటల్ డ్యూయల్ యూనిట్స్ ఈ యొక్క కార్లో ప్రీమియం ఫీచర్స్గా చూడబడుతుంది. ఇంకా సబ్ 4 మీటర్ కాంపాక్ట్ ఎస్యూవీ స్పేస్లోనే చూసుకుంటే పెనారామిక్ సన్ రూఫ్లో కూడా ఇందులో ప్రత్యేకంగా ఇస్తున్నారు. వీటన్నిటికన్నా పైగా చూసుకుంటే ప్రత్యేకంగా లెవెల్ 2 ADAS ఫీచర్ను సెగ్మెంట్ ఫస్ట్గా కియా సిరోస్లో ఇంట్రడ్యూస్ చేస్తున్నారు. ఓవరాల్గా ఫీచర్ పరంగా చూసుకుంటే ఈ యొక్క సెగ్మెంట్లో ఇంతవరకు మనం చూడలేనంత ఫీచర్స్ను ఇందులో లోడ్ చేసి ఇస్తున్నారు. ఇంకా వీటన్నిటికైనా పైన చూసుకుంటే స్పేస్ యూటిలైజేషన్ ఈ యొక్క కార్లో ప్రత్యేకంగా ఉండబోతోంది. రియర్ సీట్ స్పేస్ను ఇంక్రీజ్ చేయాలని చాలా బాగా ఇంటీరియర్లో మాడిఫికేషన్ చేసి ఉన్నారు. రియర్లో అడ్జస్టబుల్ సీట్స్ ఇచ్చి Hyundai వెన్యూ కన్నా చాలా బాగా ఉండేటట్టు లెగ్ రూమ్, నీ రూమ్ అని అన్నిటినీ వీళ్ళు పెంచి ఉన్నారు. ఇంకా చెప్పాలంటే సోనెట్ కన్నా చాలా బాగానే స్పేస్ యూటిలైజేషన్ ఇందులో చేసి ఉన్నారు. ఇంకా సేఫ్టీ పరంగా చూసుకుంటే ఈ యొక్క కార్లో కూడా 6 ఎయిర్ బ్యాగ్స్ను స్టాండర్డ్గా మనం ఎక్స్పెక్ట్ చేయవచ్చు. ఇంకా స్ట్రక్చరల్ పరంగా కూడా కియా మ్యానుఫ్యాక్చరర్ దీంట్లో రగడ్నెస్ను ఇంక్రీజ్ చేయాలని హై సెన్సర్ స్టీల్స్ను ఉపయోగించినట్టు తెలుస్తుంది. ఇంజిన్ ఆప్షన్ పరంగా చూసుకుంటే మనకు 1.2 లీటర్ బేస్ ఇంజిన్ అయితే ఇందులో ఇవ్వలేదు. దీనికి బదులుగా చూసుకుంటే స్టార్టింగ్ వేరియంట్ నుంచే 1 లీటర్ టర్బో పెట్రోల్ ఇంజిన్ మాత్రమే ఇస్తున్నారు. దాంతోపాటు 1.5 లీటర్లో టర్బో డీజిల్ ఇంజిన్ కూడా ఇస్తున్నారు. ఈ యొక్క డీజిల్ ఇంజిన్ చూసుకుంటే మనకి మార్కెట్లో ఆల్రెడీ అవైలబుల్లో ఉండే సెల్టాస్ మరియు క్రెటాతో అయితే షేర్ చేస్తున్నారు. ఇది 114 HP పవర్ మరియు 250 Nm టార్క్తో ఇస్తున్నారు. ఇంకా టర్బో పెట్రోల్లో చూసుకుంటే 118 HP పవర్ మరియు 172 Nm టార్క్ను ప్రొడ్యూస్ చేస్తుంది. ఇంకా లేటెస్ట్గా రివీల్ అయిన ఇన్ఫర్మేషన్స్ బట్టి చూస్తుంటే బేస్ వేరియంట్ నుంచే 15 ఇంచ్ స్టీల్ వీల్ని ఇవ్వబోతున్నారు. ఇంకా వీటితో పాటు ఎంట్రీ లెవెల్ వేరియంట్స్ నుంచి మనకు టచ్ స్క్రీన్ ఇన్ఫోటైన్మెంట్ సిస్టమ్ కూడా ఇస్తున్నారు. మిడ్ వేరియంట్స్లో 16 ఇంచ్ అలాయ్ వీల్స్, సింగిల్ బిన్ సన్ రూఫ్తో దాన్ని ఇవ్వబోతున్నారు. ఇంకా టాప్ వేరియంట్స్లో చూసుకుంటే మనకు 17 ఇంచ్ అలాయ్ వీల్, పెనారామిక్ సన్ రూఫ్, లెవెల్ 2 ADAS ఫీచర్ అని అనేక ప్రీమియం ఫీచర్స్ని ఇందులో లోడ్ చేసి మోస్ట్ ప్రీమియం మరియు హై ఎండ్ కాంపాక్ట్ ఎస్యూవీగా ఉండబోతుంది ఈ యొక్క కియా సిరోస్. ఇంకా ప్రైజింగ్ పరంగా చూసుకుంటే కియా మ్యానుఫ్యాక్చరర్ యొక్క కార్ను ప్రీమియం కాగా పొజిషన్ చేసేదానికి ఇష్టపడుతున్నారు. అందువలన 9 లక్షల నుంచే స్టార్టింగ్ ప్రైస్ అనేది ఉంటుందని మనం ఎక్స్పెక్ట్ చేస్తున్నాము. ఇంకా ఈ కార్ యొక్క రైవల్స్ అని చెప్పాలంటే రీసెంట్గా లాంచ్ చేసుకున్న స్కోడా కైలకే ఎగ్జాక్ట్ అయిన రైవల్ అని మనం చెప్పవచ్చు. ఇంకా బ్రెజా, 3XO, నెక్సాన్, వెన్యూ అని చూసుకుంటే వీటిలో ఉండే టాప్ మోడల్స్ ఈ యొక్క కార్తో కాంపిటీషన్ అనేది చేస్తుంది డైరెక్ట్గా.
డిసెంబర్ 19వ తేదీ చూసుకుంటే ఈ యొక్క కార్ను వీళ్ళు రివీల్ చేయబోతున్నారు. త్వరలోనే ఆటో ఎక్స్పోలో మనం ఈ యొక్క కార్ను ఎక్స్పెక్ట్ చేయవచ్చు. మరియు ఫిబ్రవరి లేదా మార్చ్ మొదటి వారం నుంచి ఈ కార్ యొక్క డెలివరీస్ మనం ఎక్స్పెక్ట్ చేయవచ్చు. ఏది ఎలా ఉన్నా ప్రీమియం కాంపాక్ట్ ఎస్యూవీ అనే సెగ్మెంట్ ని కొత్తగా కియా మ్యానుఫ్యాక్చర్ యొక్క కియా సిరాస్ ద్వారా లాంచ్ చేసుకుంటున్నారు మన భారతదేశంలో. మీలో ఎంతమంది ఈ యొక్క కియా సిరాస్ కోసం వెయిట్ చేస్తున్నారో మన ఛానల్లో కమెంట్ చేయండి. ఈ వీడియోని లైక్ చేయండి. ఇలాంటి మరిన్ని కార్ అప్డేట్స్ పొందడానికి మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. CarInfo తెలుగు.